หื้อกับคนอื่นได้นักตวย ถ้าเฮามีเงินทอง ถ้าเฮามีเวลา ถ้าเฮามีสุขภาพ เฮาก็สามารถทำประโยชน์หื้อแก่คนอื่นได้นัก ญาติโยม แต่ถ้าอู้โดยทั่วไปแล้วเนี่ย ก๋านตี้เฮาจะมีตึงสามอย่างครบถ้วนในเวลาเดียวกั๋น ก็เป๋นเรื่องยากเหมือนกั๋น ญาติโยมตังหลาย มีโยมท่านนึ่ง เปิ้นตั้งข้อสังเกตไว้จัดดี ตั้งข้อสังเกตไว้ว่า เมื่อเฮายังเป๋นละอ่อนนี่ เฮามีเวลา เฮามีสุขภาพ แต่เฮาบ่มีเงินทองเต้าใด เพราะเฮาเป๋นละอ่อน เวลานี้นักเนาะ สุขภาพก็ดี เมื่อใหญ่ขึ้นมาเป๋นคนใหญ่ เฮามีเงิน เฮามีสุขภาพ แต่เฮาบ่มีเวลาหำเมาะ เมื่อแก่ตั๋วลง เฮามีเงิน เฮามีเวลา แต่สุขภาพเฮาก็บ่ค่อยดี คนใหญ่กู้คนก็ถ้าจะจ๋ำได้ดีว่า ต๋อนตี้เป๋นละอ่อนนั้น เฮามีเวลาล่นเล่นวันค่ำเนาะ บางทีป้อแม่ฮ้องกิ๋นข้าว โอ้ หนัวเล่น กะเดี๋ยวก่อน เอาเล่นเป๋นใหญ่ มีเวลานัก ญาติโยม ตลอดทั้งวัน ก๋ำลังวังชาก็นัก แต่ถ้าใค่ได้ของเล่นสักอย่างก็ยากเย็นแสนเข็ญเนาะ โอ้ ใค่ได้อะหยัง อย่างปี๋ใหม่เนี่ย เป๋นละอ่อนนี่ ใค่ได้ปืนฉีดน้ำนี่ โอ้ ญาติโยม มันเนี่ยมันยากแต๊ยากว่า เออ ได้เอาขวดเนี่ยเจาะฮู สะเตื้อก็แป๋งบอกไม้เอาเนาะ บอกไม้บงนี่ เอามา เอาอันยางมาฮัดฮัดฮัด สูบน้ำฉีดเอา ถุงยางขบก้นฉีดเอา จะได้อุปกรณ์มาเล่นปี๋ใหม่นี่มันยากแต๊ยากว่า เป๋นละอ่อนนี่ ใค่ได้ของเล่น ขอป้อขอแม่ก็ถูกปฏิเสธ แต่เมื่อเฮาใหญ่ขึ้นมา มีงานทำ จีวิตก็มีความสะดวกสบาย มีสติปัญญาหาเงินทองทุกอย่างได้ แต่เฮาก็บ่ได้สนใจ๋ของเล่นหมู่นั้น บ่มีเวลาตี้จะไปใจ๊ของหมู่นั้น รวมทั้งเวลาพักผ่อนก็บ่มี เวลาครอบครัวก็บ่มี มัวแต่ทำมาหากิ๋น แต่เมื่อเฮาเข้าสู่วัยชรา อย่างวันนี้วันสังขารล่องก็คือความชราเนี่ย สังขารมันร่วงโรยไป สะเตื้อก็อย่างท่านตี้เกษียณอายุจากก๋านงาน เฮาก็มีเวลานักเหลือเฟือเนาะ ทรัพย์สินเงินทองตี้เฮาเก็บไว้ก็มีบ่น้อย แต่เถิงต๋อนนี้สุขภาพเฮาก็บ่เอื้อหำอะ สุขภาพก็บ่ค่อยดี เยียะอะหยังตี้ใค่เยียะใค่ทำ ใค่ไปแอ่วตี้ไหน ใค่ไปทำตี้ไหน ทำบุญตี้ไหน กิ๋นตานตี้ไหน มันก็บ่สะดวกเหมือนก่อนนะ จะกิ๋นต๋ามใจ๋ปากก็บ่ได้เนาะ บางทีก็โรคภัยไข้เจ็บคุกคามเนี่ย ศรัทธาญาติโยม อันเนี้ย บ่ว่าจีวิตนี้หาความสมบูรณ์ได้ยากเนาะ ญาติโยม มักจะมีบางอย่างขาดไปหายไป จีวิตนั้นบ่มีเต๋ม มีแต่พร่อง เมื่อดิ้นรนจ๋นได้สิ่งใหม่มา สิ่งเก่าก็หายสูญไป อันนี้ฮ้องว่าจีวิตนี้มีความพร่องเป๋นนิจ มีความพร่องอยู่ตลอด ใผตี้ต้องก๋านความสมบูรณ์พร้อมจากจีวิต ก็เตรียมใจ๋ปบกับความผิดหวังได้เลย แตนตี้เฮาจะมัวไปไขว่คว้าหาสิ่งตี้ยังบ่มี ญาติโยมตังหลาย บ่ดีกว่ากา ถ้าเฮาจะมาผ่อหื้อความสำคัญกับสิ่งตี้เฮามีอยู่ ญาติโยมจะไปลืมว่า สิ่งตี้เฮามีอยู่ต๋อนเนี้ย สักวันใดวันนึ่ง ก็จะสูญหายไป ก๋ายเป๋นของตี้หายากไปเหีย ถ้าเฮาป่อยปละละเลย วันไหนวันหน้า เฮาก็จะมาเสียใจ๋ เมื่อสิ่งนั้นพลัดพรากจากเฮาไป ปัญหาก็คือว่า คนส่วนใหญ่นี่ บ่ล้ำตี้จะตระหนักว่าสิ่งตี้ตั๋วเก่ามีอยู่ต๋อนเนี้ย วันหน้าจะก๋ายเป๋นอดีต บางทีเฮาก็โมเมเอาคนเดียวว่าอะหยังตี้เฮามีนั้นจะอยู่กับเฮาตลอดไป แต่มันบ่ใจ้ มันบ่ใจ้อย่างอั้น ฉะนั้นเฮา บางทีเฮาก็บ่ล้ำตี้จะหันคุณค่านะ หรือบางอันก็ใจ๊ไปอย่างฟุ่มเฟือย อย่างร่างก๋ายเฮาเนี่ย ใจ๊เปิ้นเน่อ ใจ๊แต๊เน่อ ใจ๊ฟุ่มเฟือยเกินไป อย่างละอ่อนวัยรุ่น ก็ใจ๊เวลาตี้มีอยู่นี่ ไปทำอะหยังก็เปล่าประโยชน์ เมื่อใหญ่ขึ้นมาเป๋นคนใหญ่ มานึกเถิงก็มานั่งเสียดาย โอ้ กึ๊ดใจ๋ฮอดเมื่อก่อน เฮาย่ำเยียะอย่างอั้น เฮาย่ำทำอย่างอี้ เป๋นอย่างอี้นี่ โอ้ สบายไปแล้ว เยียะ เฮาก็ผ่านเวลาไปในวัยรุ่นวัยละอ่อน ส่วนคนใหญ่ก็บางทีก็บ่ใค่ทะนุถนอมสุขภาพ ใจ๊ร่างก๋ายอย่างเปิ้นฮ้องว่าบ่บัญชะบัญญังเนาะ เขแต๊เน่อ ร่างก๋ายเฮานี่ สะเตื้อก็เอาหยังฮู้ไปใส่หื้อเปิ้น สิ่งมัวเมาอบายมุข เอา เสพเข้าไป สูบเข้าไป นะ ศรัทธาญาติโยม ใจ๊เปิ้นเกินไป บางทีก็จ๋นบ่มีเวลาได้พักผ่อน บางทีก็ยิ่งเครียดก็ยิ่งเข้าหาอบายมุข นะ จ๋นเครียดกิ๋นเหล้าเยียะ บางทีก็กึ๊ดอะหยังบ่ออกก็เซาะหาอบายมุข กิ๋นเหล้าสูบบุหรี่แอ่วเมื่อคืน กว่าจะฮู้ว่าไปเยียะอะหยังกับร่างก๋ายตั๋วเก่าแล้วนะ เถิงต๋อนนั้นก็โรคภัยไข้เจ็บก็มาเล่นงานเนาะ ศรัทธาญาติโยม เมื่อสังขารล่วงเลยไป วันนี้เฮาถือเอาว่าวันสังขาร สังขารล่อง สังขารตี้มีใจ๋ครองแล้วก็มีใจ๋ครอง สังขารตี้มีใจ๋ครอง ก็มนุษย์เฮาสัตว์ตังหลาย สังขารตี้บ่มีใจ๋ครองก็รถรา บรรดาเครื่องใจ๊ตังหลาย อุปกรณ์ตังหลายหมู่นี้ บ่มีจิตใจ๋ บ่มีวิญญาณครอง แต่เถิงเวลาเขาก็เสื่อมไปเหมือนกั๋น ก็เหมือนตั๋วเฮาเนี่ย เสื่อมไป ทรุดโทรมไป เมื่อเถิงวัยชรา หลายคนก็นึกเสียใจ๋ว่า เออ เสียดายก่อนหน้านี้ เฮาบ่ฮักตั๋วเก่า เฮาบ่ฮักษาสุขภาพ มาเถิงต๋อนนี้มีเวลานัก แต่ก็บ่มีแฮงตี้จะไปเยียะไปทำละ ก็เลยป่อยเวลาหื้อผ่านไปอย่างเปล่าประโยชน์ บางทีก็นั่งเหม่อลอย กึ๊ดเถิงอดีต ป่อยใจ๋ไปกับความฮู้สึกโดดเดี่ยวอ้างว้าง แต่เขาอาจจะลืมไปว่า เวลาตี้มีอยู่นักมากมายในวันนี้ วันพูกนี้อาจจะบ่เหลือแม้แต่นาทีเดียวนะ เพราะสังขารเฮาล่วงไปทุกลมหายใจ๋ลง ญาติโยม เถิงต๋อนนั้นอาจจะนึกเสียดายตี้บ่ได้ทำอะหยังหลายอย่างตี้ควรทำ โดยเฉพาะก๋านเกียมตั๋วเกียมใจ๋นะ เกียมสุขภาพ เกียมจิตเกียมใจ๋ เหมือนญาติโยมเขาต้านตังหลาย ตี้ไวยาวัจจมัยขวนขวายหลายสิ่งหลายอย่าง สิ่งตี้ทำไปแล้วก็ เฮาก็นึกย้อนไปก็เป๋นบุญ หล่อเลี้ยงจิตใจ๋เฮา ทำหื้อเฮาปลื้มอกปลื้มใจ๋ยังสิ่งตี้เฮาเกยทำปี๋ก่อนๆ ปี๋นี้เฮาบ่ได้ทำเนี่ย เฮาก็นึกเถิง เออ เป๋นอย่างอั้นแต๊ลู เฮาเกยว่าเสียวันพูกเฮาบ่ได้เยียะได้ทำอี้ลอ ก็เหมือนเดียวกั๋น ใผจะไปนึกไปฝันว่า ปี๋ใหม่เมืองเฮาจะบ่ได้เล่นน้ำปี๋ใหม่ ปี๋ใหม่เมืองเฮาจะบ่ได้ตานตุง ปี๋ใหม่เมืองเฮาจะบ่ได้มานั่งรวมกั๋นพญาวัน ลูกหลานจะบ่ได้ปิ๊กบ้าน คนเฒ่าก็จะบ่ได้ปั๋นปอนเนี่ย เฮาจะไปนึกไปฝันหยัง ญาติโยม เนี่ย เฮานึกเถิงปี๋แล้ว แล้วมานึกเถิงปี๋นี้อะ อันเนี้ยญาติโยม สิ่งหมู่นี้คือความบ่แน่นอนอะ เนาะ สิ่งตี้เฮามีก็คือสุขภาพตี้เฮายังมีอยู่ บางทีเฮาบ่หันคุณค่า นะ ถ้าเฮาจะหันคุณค่าก็ต่อเมื่อสูญเสียสิ่งนั้นไปแล้ว อย่างความฮู้สึกกา บุคคลกา ความซาบซึ้งในคุณค่าสิ่งหมู่นั้น บ่ว่าเฮาจะอยู่ในวัยใดอะ ญาติโยม เฮาจะต้องระลึกนึกเสมอว่า ตึงหมดตี้เฮามีอยู่เนี่ย บ่อยู่กับเฮาตลอดไปนะ สิ่งตึงหมดตึงมวลตี้เฮามีอยู่นี่นะ แม้กระทั่งสังขารของเฮานี่นะ เปิ้นบ่ได้อยู่กับเฮาตลอดไปเน่อ เฮาต้องกึ๊ดอย่างเอี้ย ฉะนั้นเฮาก็ต้องฮู้จักชื่นชมสิ่งตี้เฮามีอยู่นี้ แล้วก็ใจ๊หื้อเปิ้นเกิดประโยชน์เต๋มตี้ เจ๊ามาเฮาก็เอาสังขารตั๋วเนี้ย ปอจะมีบ่ามีแฮง ปอจะมีสุ้มมีเสียง ก็เอามาฝึกท่องสวดมนต์ สวดทำวัตรเจ๊า สวดโยโกฮ้อง มาค่ำก่อนนอนก็สวดมนต์เนี่ย ศรัทธาญาติโยม เถิงแม้จะมีบ่ครบถ้วนสมบูรณ์พร้อม แต่ถ้าหากใจ๊หื้อเป๋น ก็สามารถสร้างสุขแก่เฮาได้ เถิงจะมีแต่เวลาแล้วก็สุขภาพ บ่ล่ำจะมีเงินทองเต้าใด เฮาก็สามารถใจ๊เวลา ใจ๊ก๋ำลังวังชาหื้อเกิดสุขแก่ตั๋วเองแก่ผู้อื่น อย่างเฮาไปศึกษาเฮียนฮู้ จ้วยเหลือเกื้อกูล เฮามีทรัพย์สินเงินทองสักหน้อย เฮาก็เสียสละแบ่งปั๋น จ้วยเหลือเปื้อนมนุษย์ เฮามีสุขภาพ บางทีก็บ่มีเวลา ก็ยังมีความสุขได้ หากฮู้จักใจ๊เงินแล้วก็สุขภาพอย่างถูกต้อง ยังใจ๊เลี้ยงตั๋วเอง ดูแลผู้อื่นหื้อผาสุก ในทำนองเดียวกั๋น เถิงจะมีเวลาแล้วก็มีเงิน แต่สุขภาพบ่เอื้อ สุขภาพบ่ดี ก็บ่ใจ้ว่าจะบ่มีความสุข ถ้าเฮาฮู้จักใจ๊เวลาตี้มีอยู่เนี่ย ในก๋านตี้จะฝึกฝนอบรมจิตใจ๋เฮาหื้อเกิดสติปัญญา ความสุขกับความดีเต้าอั้นน่ะ ท่านผู้ฟังญาติโยม ตี้สามารถเกิดขึ้นได้ โดยตี้บ่จ๋ำต้องมีเวลา สุขภาพ แล้วก็ทุกสิ่งอย่างครบถ้วน บ่ว่าทรัพย์สินเงินทอง แม้มีเพียงอย่างใดอย่างนึ่ง ถ้าเฮาฮู้จักใจ๊ ก็บันดาลหื้อเฮามีความสุข บันดาลหื้อเฮามีความดีได้ เกิดความสุข เกิดความดี จะว่าไปแล้ว มีชีวิตจะขาดอย่างใดอย่างนึ่งตึงสามอย่างนี้ แต่หากมีความสุข แล้วก็มีความดีแล้ว ชีวิตก็ย่อมเต๋มอิ่ม จิตใจ๋จะบ่ฮู้สึกขาดตกบกพร่องอันใด ใจ๊จีวิตโดยตลอด ฮู้ว่าทุกสิ่งอย่างนั้นจะต้องจากเฮาไป บ่วันใดก็วันนึ่ง อย่างวันเดือนปี๋ตี้เคลื่อนไปผ่านไป วันสังขารล่องปี๋นี้ก็จะจากเฮาไปแถมปี๋ นอกจากจะทำหื้อเฮาบ่ประมาทกับชีวิตแล้ว ยังจะจ้วยหื้อเฮาเอาความเป๋นสังขารตั๋วเนี้ยนะ มาทำหื้อเฮามีความสุขนักขึ้นนะ ศรัทธาญาติโยมต้านสาธุชน มีความสุขจาใด ญาติโยมต้านสาธุชนตังหลาย บางทีเฮาเยียะจาใด เฮามีความสุขจากก๋านตี้เฮายึดติดกา มีความสุขจากก๋านตี้เฮาบ่ยึดติดกา เฮาก็ลองมาพิจารณานะ ความคิดกับความจริงอาจบ่ใจ้สิ่งเดียวกั๋น บางทีเฮากึ๊ดไปอย่างอั้นอย่างอี้ แต่ความจริงมันบ่ใจ้ ความจริงแต๊มันบ่แม่น บ่แม่นอย่างตี้เฮากึ๊ด อย่างอี้ก็มี กำกึ๊ดนี่ เกิดจากก๋านตี้เฮารวบรวมข้อมูลต่างๆ โล จากประสบก๋ารณ์กา จากก๋านได้ฟังมา ได้เฮียนมา เอี่ย มันก็มาเป๋นกำกึ๊ดหื้อเฮา เนาะ เป๋นความกึ๊ดความหันของเฮา บางทีก็กึ๊ดปรุงแต่งไปแถม นะ บางทีก็โดยตั้งใจ๋ บ่ตั้งใจ๋ก็ต๋าม ตั๋วอย่างของก๋านบ่ควรเจื้อต๋ามความกึ๊ดของตั๋วเองนักล้ำไป ก็ปอจะยกตั๋วอย่าง ได้อ่านหนังสือปะเนาะ อ่านปะแล้วก็กึ๊ดว่า เออ อันนี้ตั๋วอย่างนี้ ปอตี้จะเอามายกตั๋วอย่างหื้อญาติโยมฟังในรายก๋านวิทยุได้ ก็เดี๋ยวจะเล่าหื้อฟังเนาะ ก่อนตี้จะเล่าหื้อฟังนี่ก็เดี๋ยวคั่นรายก๋าน กำถามของป้อบุญธรรมนี่ ก็ขออนุญาตเน่อ ป้อบุญธรรมเนาะ มันยาวต้องอธิบายละเอียดแต๊ๆ เรื่องปี๋ใหม่นี่นะ อย่างใดก็ก้อยฟังเนาะ ป้อบุญธรรม เปิ้นถามเรื่องวันปากปี๋ วันสังขารล่อง วันพญาวัน วันปี๋ใหม่เมืองนี่ ตี้มาตี้ไป ก็ครูบาอาจ๋ารย์เปิ้นก็เอาธรรมมาเตสน์ก็มี แล้วก็ตี้เฮาจะค้นคว้าก็มี หนังสือปี๋ใหม่เมืองก็มีขาย ก็เหมือนอย่างญาติโยมโทรถามอาตมาแต่เจ๊า วันนี้ซ่วยหน้าบินหน้า ล้างหน้าบินหน้าไปตางใดอะ ก็ปอจะล้างหน้าหั้นแล้ว แสดงว่าเฮาบ่เกียมข้อมูลมาก่อนอะ มาถาม แล้วก็ต๋ำราแต่ละต๋ำราก็อาตมาก็บ่จ้างจะฟันธงอะ บางต๋ำราก็ว่าหันหน้าไปตางวันออกเฉียงใต้ บางต๋ำราก็ว่าหันหน้าไปตางใต้ ก็เลย ก็แล้วแต่โยมอะ นะ ถ้าจะปู๋ชานะ อาตมานี่บางทีก็หันไปเหียกู้ด้านนะ อันนี้ก็มันเป๋นความเจื้อแล้วแต่ใผแต่มันนะ แต่ถ้าเฮาจะยึดเอาบ่าเก่า อันนี้ก็ครูบาอาจ๋ารย์เปิ้นก็ตึงเอามาอู้มาเอ่ย แต่โยมก็จะฟังอาตมาเนี่ย ฟังต้านนั้นเนาะ จะฟังกับกำต้านนั้นนะ เออ ก็บ่เป๋นหยัง ก็เดี๋ยวก็ก้อยอู้กั๋นไปเนาะ อธิบายหื้อฟังเป๋นอย่างเป๋นอย่าง อ้าว ยกเรื่องราวเล่าหื้อญาติโยมฟังเหียก่อน โยมคนนี้จื้อ สมมุติถ้าว่าตรงกับใผนี่ขออภัยเน่อ ถ้าตรงจื้อใผนี่ขออภัย อันนี้จื้อวิทยาเองเนาะ เป๋นธรรมะนะ ป้อของโยมวิทยาเนี่ย เป๋นคนสูบบุหรี่ สูบจ๋นจัดเลย สูบจัดเลย วันซองวันซอง สูบบุหรี่เกินจ๋นเป๋นมะเร็งตี้ปอด ระหว่างตี้ป้อของโยมวิทยานี่เข้าฮับก๋านฮักษาตี้โฮงยา โยมก็ขอร้องหื้อป้อว่า อันป้อ บ่าเดี่ยวนี้อันขอเลิกสูบบุหรี่เต๊อะ ต๋ามกำแนะนำของหมอ นะ ป้อก็อิดๆ ออดๆ เนาะ แต่ก็ยอมในตี้สุดอะ เมื่อฮักษาครบก๋ำหนด ป้อก็ปิ๊กมาพักฟื้นอยู่ตี้บ้าน ตี้ลูกเจ้าหื้อ แต่อาก๋านก็ทรุดลงต๋ามลำดับ วันนึ่งขณะตี้มาเยี่ยมป้อ คุณวิทยานี่ก็หันก้นบุหรี่อยู่หลายมวน ตกอยู่ตี้ระเบียง ก็เลยว่าหื้อป้อ ก็ป้อยังสูบอยู่กา ไหนฮับปากหมอฮับปากลูกแล้วลอ ป้อยังสูบอยู่กา แต่ป้อปฏิเสธ คุณวิทยานี่ก็โมโหเนาะ โขดนัก ตี้ป้อปากแข็ง บ่ยอมฮับก็หันหลักฐานน่ะ ก้นบุหรี่ตกเหียเบอะฮะ ยังว่าบ่ได้สูบเตื้ออะ คุณวิทยานี่ก็เลยว่าหื้อป้อแฮงไปหน้อย หลังจากนั้นบ่เมินบ่นาน ป้อของเขาก็เสียชีวิตด้วยโรคแทรกซ้อน หลังจากตี้จัดงานศพเสร็จสรรพเรียบร้อยแล้วก็ เขาก็มาเก็บเข้าของของป้อตี้บ้านพักตี้เจ้าไว้หื้อ เพราะว่าต้องเจ้า สำหรับเอาไว้ไปโฮงยาแต๊ๆ นี่นะ อยู่ไก๋เนาะ ต่างจังหวัดก็ต้องมาเจ้าหมอนัด เสียเตื้อก็ติดในวันสองวันเนี่ย ก็จะต้องมาเจ้าตี้พัก ทีนี้เมื่อจัดงานศพเรียบร้อยก็มาเก็บครัว ก็แปลกใจ๋ เมื่อปบว่ายังมีก้นบุหรี่ตี้ก่ำลังขว้างใหม่ๆ ตกอยู่ตี้ระเบียงอยู่ ก็ป้อเฮาต๋ายไปแล้ว ยังมามีร่องรอยของก๋านสูบบุหรี่อยู่เนี่ย ในตี้สุดเขาก็ฮู้ว่า ก้นบุหรี่เนี่ย ตี้หันวันนั้นน่ะ บ่ใจ้ของป้อ แต่ว่าเป๋นของข้างบ้าน ตี้จ้งลงมา ตกลงมา ลมปั๊ดปิ๋วมา ก็มาตกตี้ระเบียงหน้าห้อง โอ้ เถิงต๋อนนี้เขาก็ฮู้สึกผิด ตี้บ่เจื้อป้อ ป้อว่าบ่ได้สูบ เขาก็ว่า นี่ลอ ก้นบุหรี่นี่ลอหลักฐาน นะ แถมบ่ปอก็ยังว่าหื้อป้อเนี่ยดื้อดึงปากแข็ง เออ แต่สายไปเหียแล้ว นะ สายไปละ ตี้จะไปขอขมาป้อ คุณวิทยานี่ก็บ่เจื้อป้อเนาะ เพราะว่ามั่นใจ๋ความกึ๊ดตั๋วเก่า เมื่อหันก้นบุหรี่ตี้ตกตี้ระเบียง เขาก็สรุปทันทีว่าป้อบ่ยอมเลิกบุหรี่ นะ เขาบ่ยอมผ่อมุมอื่น เอามุมเดียว ป้อก็ยืนยันว่าบ่ได้สูบนะ ความเจื้อมั่นในความกึ๊ดของตั๋วเก่า ก็นำไปสู่ความสัมพันธ์ระหว่างตั๋วเขากับป้อเนี่ย ก๋ายเป๋นต๋าบาปเกิดขึ้นในใจ๋ ความกึ๊ดกับความจริงนั้น บ่ใจ้สิ่งเดียวกั๋น ท่านผู้ฟังญาติโยม แม้ความกึ๊ดสามารถนำไปสู่ความจริง เหมือนเดียวกับแผนตี้ แผนตี้ตี้จะปาเฮาไปเถิงจุดหมายปลายตาง แต่เฮาก็ปะว่าเป๋นประจ๋ำตี้ปาเฮาไปหลงตางก็มี บางทีปาเฮาไปผิดทิศผิดตาง นะ ในทำนองเดียวกั๋น ความกึ๊ดบางอย่างก็ปาเฮาเหินห่างจากความจริง ฉะนั้น บ่ควรจะหลงเจื้อความกึ๊ดเสียเลยทีเดียว ควรจะหัดยับยั้งชั่งใจ๋ทักท้วง ความทรงจ๋ำในสมองของเฮาเนี่ย มีตึงความจริง แล้วก็ความกึ๊ดปรุงแต่งตี้มันปะปนกั๋น โดยตั้งใจ๋ก็ดี บ่ตั้งใจ๋ก็ดี ยิ่งไปกว่านั้น ความทรงจ๋ำของเฮาก็เปลี่ยนแปลงไปตลอดเวลา ง่ายตี้คนอื่นจะมาต่อเติมหรือว่าแทรกแซงได้ ตึงหมดตี้ว่านี่ ญาติโยมท่านผู้ฟัง ความจริงในสายต๋าหรือก๋านฮับฮู้ของเฮานี่ มักจะมีความกึ๊ดเจือปน หรือว่าปรุงแต่งบ่นักก็น้อย ฉะนั้น เลยบ่ตรงกับความเป๋นจริง ถ้าหากเป๋นเรื่องตี้ผู้สังเกตมีอคติ บางทีก็กึ๊ดล่วงหน้าไปอยู่ก่อน ก็จะหันความจริงคลาดเคลื่อนไป ยกตั๋วอย่าง อย่างถ้าชอบใผนะ เป๋นฉันทาคติ ก็หันว่าเขาดีไปหมด ผ่อบ่หันด้านฮ้ายของเขา หรือว่าบ่ชอบใผ โขดใผ เป๋นโทสาคติ ก็จะหันแต่ด้านฮ้ายของเขา ผ่อบ่หันด้านดีของเขาอะ อันเนี้ย โดยเหตุเนี้ย ญาติโยม ตี้เฮามีข้อจ๋ำกัดในก๋านฮับฮู้ เฮาบ่ควรจะยึดถือ ยึดมั่นถือมั่น ว่าก๋านฮับฮู้ของเฮานั้นถูกต้อง ส่วนคนอื่นนั้นผิด ในทำนองเดียวกั๋น ก็บ่ควรด่วนสรุป หรือว่ามั่นใจ๋อะหยังนักล้ำไป มันก็แต๊อยู่เนาะ ญาติโยม เฮาคงจะทำอะหยังบ่ได้เลย หากบ่มีข้อสรุปบางอย่าง หรือว่าเจื้อว่าบางอย่างนั้นเป๋นความจริง แต่ระหว่างตี้เฮาทำไปต๋ามความกึ๊ด หรือว่าความเจื้อนั้น เฮาก็ควรจะเปิดใจ๋ฮับฮู้ สิ่งตี้แตกต่างไปจากความกึ๊ดของเฮา แตกต่างไปจากความเจื้อของเฮา คือเปิดใจ๋ฮับฮู้ เปิดใจ๋ฮับฟัง ในตางพระพุทธศาสนานี่ ศรัทธาญาติโยม เปิ้นก็มีหลักข้อนึ่ง มีหลักข้อนึ่งตี้เกื้อกูลต่อก๋านพัฒนาปัญญา หลักตั๋วนี้เปิ้นฮ้องว่า สัจจานุรักษ์ สัจจานุรักษ์ก็คือก๋านพร้อมฮับฟังความกึ๊ดความหันของผู้อื่นโดยใจ๋เป๋นก๋าง บ่ด่วนตัดสินใจ๋ว่าเท็จ แล้วก็บ่ยึดติดตี้ตั๋วเองฮู้ ตั๋วเองกึ๊ด หันว่าถูกต้องเป๋นจริง สัจจานุรักษ์ ถ้าเอาไปใจ๊กู้กับกาลามสูตร ก็คือหลักก๋านพิจารณาเจื้อก้ำเจื้อกานะ ก็จะจ้วยหื้อเฮาบ่ตกเป๋นทาสของความกึ๊ด พร้อมจะเปิดใจ๋ เปื้อเข้าเถิงความจริงได้นักตี้สุด โดยเฉพาะข้อตี้ว่าพุทธองค์ทรงตรัสว่า อย่าป่งใจ๋เจื้อเพราะตรรกะ เพราะก๋านอนุมาน เพราะก๋านตี้เฮาฮู้นั้นเข้ากับทฤษฎี เข้ากับกำกึ๊ดของเฮา เพราะก๋านผ่อหันรูปลักษณะน่าจะเป๋นไปได้ รวมไปจ๋นเถิงป่งใจ๋เจื้อ โดยก๋านกึ๊ดต๋ามแนวเหตุผล ถ้าเฮาบ่ด่วนสรุปหรือว่าหลงเจื้อต๋ามความกึ๊ดของเฮา แม้จะมีเหตุผลนักอย่างใด เฮาก็ต้องใจ๊สติพิจารณา เฮาจะได้เกิดปัญญายิ่งๆ ขึ้นไป ศรัทธาญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ผ่อเวลาแล้วเนาะ 15 นาฬิกากับ 40 นาที โอ้ ญาติโยมท่านสาธุชน เวลาก็เว้ยเหียเนาะ บ่าเดี่ยวนี้ เผลอกำเดียวบ่ดาย ปุ๊บปั๊บ ปุ๊บปั๊บ ปุ๊บปั๊บเนี่ย เวลามันเวยนา เวลาเฮาอู้เฮาจ๋าอย่างนี้เนาะ ผ่านไป กะเดี่ยวก็แจ้ง กะเดี่ยวก็แลง กะเดี่ยวก็มืด พระอาทิตย์ตก ตะวันตกนี่ เปิ้นฮ้องว่า พระอาทิตย์อัสดงอี้ลอ พระอาทิตย์อัสดง ถ้าว่าตะวันขึ้น พระอาทิตย์ทอแสงอี้ลอ ตะวันขึ้นนะ ถ้าเป๋นภาษาวรรณกรรม ตะวันขึ้นก็มีตก ตะวันอัสดง หรือว่าพระอาทิตย์ตกลง ผ่านไปบ่เมินบ่นาน ญาติโยมท่านสาธุชนตังหลาย วันเวลาล่วงเลยไป ล่วงเลยไป บางคนใจ๊ความสุขเป๋นตั๋วเริ่มต้นเส้นตางชีวิต บ่ว่าจะเป๋นด้านก๋านเฮียน ก๋านครอบครัว ก๋านงาน บางคนใจ๊ความสุขเป๋นตั๋วเริ่มต้นเปื้อเปลี่ยนแปลงเส้นตางชีวิต ศรัทธาญาติโยมท่านสาธุชน บางครั้งเฮาก็พิจารณาไปผ่อ ชีวิตเนี่ยมันแสนสั้นนะ เฮาต้านตังหลายลองพิจารณาผ่อเต๊อะ กำเดียวอะ เผลอกำเดียว ปุ๊บปั๊บ ปุ๊บปั๊บ ผ่านไป วันเวลาล่วงเลยไป ล่วงเลยไป เผลอกำเดียวบ่ดาย โห จะป๊นวันไปแล้ว เผลอกำเดียวบ่ดาย จะป๊นคืนไปแล้วอะ นะ ถ้าเฮากองหานี่มันจะเมินนะ แต่ถ้าเฮาเพลินๆ ไปเนี่ย กะเดียวนะ แวบเดียว แวบเดียวนะ นะ ศรัทธาญาติโยมท่านสาธุชนตังหลายเนาะ เอ้า ปัญหาของป้อบุญธรรมนี่ จะได้มาอู้มาเอ่ย ก็ถ้าปอมีเวลาเนาะ ป้อบุญธรรมก็ได้ขำใจ๋ ก็ใค่หื้ออู้แต๊เน่อ ก็มันข้อมูลมันนักเนาะ ป้อบุญธรรมเนาะ อันนี้วันพูกก็แล้วกั๋น วันพูกวันก๋าน เข้ารายก๋านชั่วโมงแรกปุ๊บก็จะเอาเรื่องปี๋ใหม่นี่อู้เนาะ แต่ถ้าเมื่อเจ๊านี่ก็สะเตื้อก็บ่ลุกหามะ สะเตื้อจะมาอู้เน่อก็ ลุกบ่ตันสักกำต้าน เนี่ย อย่างใดก็บ่ดี กั๋นนี้ก็อู้ไปก่อนเนาะ เอาวันพูกก่อนแล้วกั๋น วันพูกวันก๋าน เข้าชั่วโมงแรกปุ๊บก็จะอู้เรื่องราวของ ปี๋ใหม่นี่เลย ปี๋ใหม่เมืองนี่เลยเนาะ วันพูกนะ แล้วก็ถ้าเป๋นเมื่อคืนก็วันปุ๊ดเมื่อคืน อันนี้ 96 นี่บ่มี ปุ๊ดเมื่อคืนก็อันนั้นจะเอาหนังสือปี๋ใหม่มาอู้ เป๋นวันตี้ 15 ปอดี แต่ว่าเรื่องตี้ป้อบุญธรรมชัยกาดถาม บ้านหมู่เปิ้งถามนี่นะ หื้ออู้เรื่องวันสำคัญ ล่องวันเนา วันเน่า วันปะยะวัน วันปักปี๋ วันอย่างอี้นะ ปักปี๋ ปักเดือนอย่างอี้นะ ก็ก้อยมาอู้อธิบายวันพูกก็แล้วกั๋น อันนี้เป๋นเกร็ดความฮู้ตี้เฮาตังหลายได้ยินมันเมินแล้วเนาะ หลายท่านหลายคนก็ โอ้ ก็ได้ยินมากี่ปี๋แล้วเนี่ย เป๋นสิบสิบปี๋แล้วก้า ญาติโยม แต่บางคนก็ เออ บ่เอามาอู้ก็บ่ฮู้แต๊ท่านเหย เอ เหมาะ ก็ความจริงก็อาตมาก็ว่า ญาติโยมเขาก็คง บางคนก็คงจะฮู้ แต่บางคนก็บ่ฮู้ อ่ะ อันก็ว่ากั๋นไป ถ้าคนเปิ้นใส่ใจ๋ เปิ้นก็จะขวนขวายเซาะหาเฮียนฮู้ แต่ก็ใค่ฟัง ใค่ฟังในวิทยุเนี่ย อย่า อย่างใดอ่ะ แล้วเฮาจะทำอย่างใด เฮาก็จะต้องไล่หากั๋นนะ ก็เป๋นอย่างนั้นเนาะ ศรัทธาญาติโยม อาตมาก็เอาลงในเฟซก็มี เอาลงในไลน์ก็มีนะ ญาติโยมต้านตังหลาย อันพูกก็ฟังต้านสาธิตเพิ่มเข้าไปแถม ก็บางทีก็แนะนำหื้อไปฟังรูปนั้นรูปนี้ก็ อ้อ บ่ใค่ฟังต๋นนั้นนะ ใค่ฟังต้านนะ อู้ เอ๊ะ มะ เออ นั่นเต๊อะ ก็บ่เป๋นหยัง วันพูกก็ต้านสาธิตเปิ้นก็จะมาอธิบายเพิ่มเติมแหมกำเนาะ ศรัทธาญาติโยมต้านตังหลาย วันพูก เวลาตี 4 เถิงตี 5 อาตมาเข้ารายก๋านตี 3 เถิงตี 4 เนาะ เอาแล้ว ใผจะอู้จะจ๋า ก็ปั๋นเวลาหื้อโทรมา อันนี้หื้อสงวนสิทธิ์หื้อโยมตี้เปิ้นฟัง 96 นี่ก่อน ส่วนต้านตี้อยู่ฝางแม่อายไชยปราการนี่ก็เอาไว้ชั่วโมงหลังเน่อ ต้านตี้ฟัง 104 ก็ดี ต้านตี้ฟังมนต์เสียงธรรมก็ต๋าม ช่วงแรกนี้สงวนสิทธิ์ 15 นาทีนี่หื้อตี้เปิ้นฟัง FM 96 นี่ก่อนเนาะ 0998366322 ฮับสาย เจริญปอน ไหว้สาครับต้านพระครู อ้าว ว่าจะได้ โยมบุญมาเนี่ย ก็อย่างนั้น ต้านพระครูว่านะเนาะ มันผ่านไป มันป๊นมาแหมปี๋เนาะ ว่าเดี๋ยวนี้ก็เข้าสู่ปี๋ใหม่เนาะ แม่นแล้ว แม่นแล้ว เออ ป๊นไปแหมปี๋แต่ก็กึ๊ดคนเดียวเนาะ ว่า เออ มันป๊นมาแหมปี๋นึ่งแล้วแต่ ผ่านไปปี๋นึ่งแล้ว แต่รอคนเฮา วันเวลามันล่วงไปเลยไป เฮาอยู่วันนี้ เฮาทำวันนี้ บ่ฮู้ว่าวันพูกเฮาจะได้หันตะวันอยู่ก่อเนาะ ก็มันโยมก็มาคิดเนาะ เนาะต้านพระครูเนาะ มาคิดอย่างตี้ต้านพระครูเกยอู้ว่า เออ แต่รอเนี่ย ฟังอยู่ตลอดนะต้านพระครูนะ อ้าว โมทนา ครับ กราบไหว้สา สาธุ อ้าว 0998366322 เจริญปอน สาธุ ต้านพระครู อ้าว ไหว้สา ป้อบุญธรรม ป้ออย่าง ยังป้อบุญธรรม วันพูกเน่อ พูกมาตอนก่อน ครับ เนี่ย เออ ยังป้อทำความเข้าใจ๋ต้านพระครูก่อนนะว่า พูกบ่าย 3 ตอนนี้ยังป้อก็ เออ ก๋างวันก็บ่ค่อยได้ทำเนาะ แต่ก็บ่ค่อยได้ฟัง ป้อเมาไปงานโอท็อป ขนาดเนาะ บ่ค่อยได้อยู่บ้าน เดี๋ยวนี้ได้ฟังแล้วเนาะ ได้อู้ไปละกาเนาะ ก็ได้ฟังนะครับ ก็เลยโทรถามปัญหาอย่างท่านนะเนาะ โทรอู้กั๋นหลังไมค์มันน่ะ เออ วันพูกก่อนเนาะ พูกต๋อนบ่ายจะเริ่ม ไปงานโอท็อปเนาะ มันก็ว่าเนี่ย ไปก็ไปจัด บางทีก็ไปนอนเก้าวัน 10 วัน ไปออก วันพูกเนี่ย วันพูกจะไปไหน วันพูกไปก่อ แต่พูกเนี่ยไปไหน ตรงนี้ เออ มา อ่ะ ต้านพระครู เออ วันพูกจะเข้าชั่วโมงแรกก็จะอู้เนาะ เออ นะครับ เดี๋ยวนี้อยู่บ้านนะครับ ช่วงโควิดเนี่ยไง เออ เดี๋ยวไปอันนี้โยมป้อก๋างวันนี่โยมป้อจังไป อย่างนั้นครับ ไปงาน เอาวันพูก เอาวันพูกว่า ไปต่างจังหวัดนะครับ แต่แม่เจ้านี่ก็ฟังตี 3 อย่างนี้ เพราะว่าต้านพระครูเตียนนะ แต่ก๋างวันนี่บ่ได้ฟัง อ๋อ แม่เจ้านี่กี่โมง นะครับ ก็แต่เจ้าก็ 3 โมงนี่ อ๋อ ผมก็ฟังต้านจะว่าแม่วันก็ได้พูกนะเนอะ เออ อันพูกแม่เจ้า เอาเป็น เนาะ ก๋างวันดีกว่าเนาะ เอาเป็นก๋างวันเนาะ น่ะ นะครับ พูกบ่าย 3 นะกะเนาะ ครับ แล้วก็พูกบ่าย 3 อยู่บ้านนะครับ ผู้ฟัง อยู่บ้านตลอด โมทนา ได้ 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 คุณเจ้าบางต๋นเปิ้นได้อู้เปิ้นละ เพราะมันยังอู้ฟังนางยมบอกบ่ได้ฟัง แม่น อยากจะครับเนาะ มีปัญหาอยากจะถาม นะครับ สาธุ เนาะ รอฟังเน้อ ครับ ครับผม มายมบอกให้ก๋ำลังใจ๋เน้อ สาธุ ยินดี ยินดี สาธุ เจริญปอน เอา ก็บ่เป๋นหยัง ไหว้สาเจ้าท่านพระครู เป๋นหยัง เฮาขับรถแดงนะ เอาไปส่งกาดหลวงแหมรอบ เอา วันนี้ฟังอยู่เน้อ อยู่ตี้ไหน ทาดอยข้าง ฟังตึงวันบ่ได้โทร ทาดอยข้างเนาะ เจ้า วันนี้ฟังก็เลยโทรมาหาท่านพระครูพ่อง อ๋อ เจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดี 96 นะ หื้อก๋ำลังใจ๋ท่านพระครูเน้อ อนุโมทนา หื้อพระครูอยู่ดีมีสุขเน้อ โอ้ ยินดีนักๆ ก็เดี๋ยว เจ้า ต๊ายรายก๋านแล้วจะปั่นปอน ปั่นปอนปี๋ใหม่หื้อ ก็เดี๋ยวนะ เจ้า ได้ปอนท่านพระครูมาเจ้านี่ ก็เดี๋ยวก็จะปั่นแหมก่ะ เดี๋ยวจะปั่นหื้อแถม เจริญปอน เดี๋ยวจะปั่นปอนปี๋ใหม่หื้อ ฮังเวลาไว้ 10 นาทีสุดท้าย เจริญปอน นมัสการเจ้า ท่านพระครูเจ้า อ้าว เสียงอยู่ไหนปู๊นน่ะ เอาโทรศัพท์ไว้ใก้ปากก่ะ อยู่ไหน อยู่สารภีนี่เจ้า อ๋อ สารภี บ้านหยังฮะ เจ้า ฮะ คนทางกำในกำเด้ คนทางกำในกำเด้ ตี้บ้าน อ๋อ ไปปู๊นก็โดนกักตั๋วแหมแหละ ก็น่ะก่ะ อยู่เนี่ยก่ะ รอหื้อเปิ้นป่นระยะก่อนก่ะ เจ้า ตะกี้อยู่ในห้องใส่ลูกมัน อ๋อ ในห้องใส่หลานมันหลับอยู่เจ้า คนเจียงฮายมาอยู่สารภี เจ้า บ่ได้ปิ๊กเจ้า เขาว่ามันต้องปิ๊กเจ้า ปิ๊กก็โดนกักไง แม่นนะก่ะ เป๋นหยัง ฟังรายก๋านไป ตลอดนะเจ้า แล้วก็บ่ได้โทรนะเจ้า โมทนา เจ้า กราบไหว้สาเจ้า 0998366322 เจริญปอน ไหว้สาครับท่าน จากตางใด แม่ปูคาครับ ปูคา ฟังชัดดีเนาะ วันนี้ชัดดีครับ ปูคาสันก๋ำแปง วันนี้ใค่ถามท่านพระครูอะ เอาว่าไปเลย เรื่องตี้ปล่อยนกอะ ปล่อยนก ปล่อยปู ปล่อยป๋าเนี่ย แล้วก็ไม้ค้ำน่ะ ตี้เรื่องสามเณรน้อยน่ะท่าน มีเนาะ มันเป๋นไปตางสืบจะต๋าปู๊นนะ สามเณร มันเป๋นตี้เปิ้นว่าอย่า 7 วันอย่ามรณภาพไว้นะ มันนั้นมันต๋ำนานสืบจะต๋า อย่าไปปะใส่ป๋า แล้วไปปล่อยป๋า ปล่อยป๋า ไอ้นกก็ปล่อยนกไงเนาะ วัด แล้วก็เลยมาเตือนเนาะ มีเวลาก็เอามาอู้เนาะ อันนี้นะครับผม แล้วก็ไป ก๊ำไม้อะ เลยขอเป๋นไม้ก๊ำสลีหน่อยนะ ไม้ก๊ำสี ไม้ก๊ำสลีมหาโพธิ์ไง เจ้าได้ฟังท่านพระครูอะตลอด ดีแล้วครับ อนุโมทนา ได้ไหว้พระโตย แล้วก็ได้ ปอนปี๋ใหม่โตย ปอนสองรอบอะ ดีก่ะ ดีก่ะ ดีละ แล้วก็อัน ท่านมหาวิษณุครับ อ๋อ ดีแล้ว ดีแล้ว รอฟังไปเน้อ โชคดีปี๋ใหม่ ยินดี ครับ ต๋ำนาน